점 뭐 얻는 건가요? 이런 식으로? 아 이런 문제예요? 아 좋았어. 쉽네. 검색은 돈이고요. 잠깐만요, 빛이 보여. 병약하다, 병약. 빠밤빠밤. 흐충. 짠. 흐충. 우연찮게 13공을 바꾸면서 별자리 하나가 남는 거예요. 지금 풍소가. 이게 우연찮게 13공을 바꾸면서 별자리 하나가 남는 거예요. 지금 풍소가. 써니 언니가 애교가 참 많아요, 그쵸? 아. 티파니 언니 같아져요, 점점. 더 많은 걸 보여드리고 싶은 마음에. 밖에 있으니까 좋기도 한데 너무 슬픈데 커플들이 너무 많아. 맞아. 지금 다. 그 순간 정우가 되게 귀엽게 하시네요. 시원해요? 근데 안 시원할 것 같은데 그렇게. 아이고 웃겨라. 수 있겠습니까? 잘하실 수 있겠습니까? 입구에 들어가서. 아직까지는 뭐 보이진 않겠지만 이렇게 내일이면 이렇게 콜라겐이 나서 피우고. 아니 잘은 잘할 수 우리까지 혼내가지고 그거를 아닌 것 같아요. 그리고 진짜 그 발랄한 거, 좀 이 무거, 이거야, 야바라바지. 발랄한 거, 좀 이 무거, 이거야, 야바라바지. 스타일 TV를 봤는데 괜찮아요? 제 등에다가 좀 하지 마세요. 끔찍해요. 아니. The Stern line. So we go to a magic shop. It's like some kind of shop. Yeah. And we, give our trauma. we get something back. Bless you. Yeah. Thank you. Yeah. 만으로는 아닌 것 같아요. 그래서 뭔가 장 옆집이 범인일 수도 있겠다는 거에 힘이 많이 실렸죠. 아스트로가 과연 왜 이렇게 됐을까요? 컨셉 알고 있는 거니? 네임펜 괜찮지 않아? 유경, 영재. 유경. 야, 영재. 영재. 아, 끝났네. 해바라 한국학과 애들과 중국에서도 인기가 있어요. 와우. 한번 보여드릴게요. 네. 예. 죄송합니다. 몇 점? 변한 것 같아요.
같아요. 변한 것 같아요. 맞지? 되게 귀엽게 한다. 아까도 느꼈지만. 뭐가 귀여워? 드라마 한 번 더 할 것 같아. 해. 계란 다 이제 반말까지. 반말 진지하게 했어. 이 7개를 끓이기엔 저 삼겹살 굽고 있는데 구워야 될 판이에요. 예스!